การที่เฮาได้ยินได้ฟังธรรม ได้ยินได้ฟังดูๆ เข้า ฟังบ่อยๆ นั่นแหละ เฮ็ดให้เกิดการคิด การเปรียบ การเทียบ ระหว่างความจริงกับความเชื่อนะ เมื่อมีความจริงความเชื่อเปรียบเทียบกันแล้ว ย่อมมีบทสรุปในตนเอง เมื่อมีบทสรุปในตนเอง ย่อมมีการตัดสินใจในการกระทำอย่างใดอย่างหนึ่ง อย่างเช่น พระรัฐบาล พระรัฐบาล รัฐปาละ เพิ่นได้ยินได้ฟังธรรมของพระพุทธเจ้า เป็นลูกเศรษฐีเด้ พระรัฐบาล เกิดการเปรียบการเทียบ แล้วก็รู้แจ้งเห็นตามความเป็นจริง แล้วเกิดศรัทธา เพิ่นเป็นผู้เลิศในทางบวชด้วยศรัทธานะ เป็นผู้เลิศในทางบวชด้วยศรัทธานั่นแหละ ยินได้ฟังธรรมแล้ว พระพุทธเจ้าแสดงธรรมให้กับประชาชนชาวเมือง ตลอดเจ้าฟ้ามหาสัตว์ บางคนก็บรรลุธรรมข้อนั้นข้อนี้ไปเรื่อยๆ เรื่อยๆ คนก็หนีเบิด เหลือพระรัฐบาลผู้เดียว ย่องๆ เข้าไป ไปอยู่ใกล้พระพุทธเจ้า ไปขอบวชกับพระพุทธเจ้า พระพุทธเจ้าบอกว่าให้เธอไปขออนุญาตจากมารดาและบิดาของเธอก่อน บัดนี้บุตรเศรษฐีอันนี้มีลูกผู้เดียว บัดนี้มีลูกชายผู้เดียว บ่ยอมไปบวช ตัดสินใจ ถ้าบ่บวช ถ้าบ่ให้บวชคือขอตายดีกว่า อดข้าวเป็นเดือนพุ้นเด้ แบบบ่กินหยังเลย ถ้าบ่ได้บวช นั่นแหละ พ่อกับแม่ก็เป็นห่วง เอาหมู่เอาพวกมาคอยเป่าหูเพื่อบ่ให้บวช ขับกล่อมเกลาเพื่อให้เลิกในการบวช เพื่อให้หยุดการบวช เอาผู้ใดมาก็แค่นั้นแหละ แต่ใคแน่มีหมู่ผู้หนึ่งบอกว่า ถ้าเพิ่นสิบวชก็ให้บวชโลด เป็นหยัง อย่างน้อยๆ เพิ่นก็บ่ตาย เฮายังได้เห็นเพิ่นอยู่ ถ้าเกิดว่าเพิ่นเบื่อหน่ายในการบวชแล้ว เพิ่นสิสึกออกมาดอก ทีนี้พ่อกับแม่น่ะก็จนใจ อ่ะ บวชก็บวช ก็เลยมาบอกลูก ถ้าลูกต้องการบวชก็บวชซะ จึงลุกขึ้นอาบน้ำอาบใน แต่งตงแต่งตัวอย่างดีแล้ว กินข้าวอิ่มแล้ว จึงออกไปหาพุทธเจ้า พุทธเจ้าก็ให้อุปัชฌาย์บวชให้ นั่นแหละ หลังจากบวชมาแล้วก็บ่นาน เพิ่นก็บรรลุอรหันต์ เมื่อเพิ่นบรรลุอรหันต์แล้ว เพิ่นก็ยังระลึกนึกถึงคุณของมารดาบิดาของเพิ่นเองอยู่ มื้อหนึ่งก็เลยไปบิณฑบาต ไปบิณฑบาตในบ้านตัวเองนั่นแหละ ก็เลยเห็นคนใช้ คนใช้กำลังสิเอาอาหารบูดมาถิ่ม เอาอาหารบูดมาถิ่ม ก็เลยถามว่า น้องหญิง เธอกำลังจะทำอะไร บอกว่าจะเอาอาหารไปทิ้งเจ้าข้า จงทิ้งลงที่บาตรแห่งอาตมาเถิด นะ เขาก็ไปเคลียร์ลงบาตร อาหารบูด ขนมบูด หลังจากนั้นเพิ่นก็ไปนั่งฉันในที่สมควรของเพิ่นเอง พวกนางทาสคนใช้ก็จำได้ เอ้า นี่เจ้านายรัฐปาละของเฮาตัวนี้ ก็ฟ้าวไปบอกพ่อแม่ พ่อแม่ก็มานิมนต์เอา มาเอิ้นเอา เอิ้นเอาลูกไปกินข้าวอยู่ในบ้าน อยู่ในเฮือนเจ้าของเอง ด้วยความบ่เข้าใจหยังว่า เพิ่นก็บอกว่าฉันแล้ว มื้อนี้ฉันแล้ว เอาไว้มื้อใหม่ นั่นแหละ นี่แหละ อาหารแห่งอริยะเจ้า กินไปเบิดนั่นแหละ หลังจากนั้น มื้อใหม่มาเพิ่นก็เข้าไปรับบาตรในบ้านของเพิ่นเอง โดยอาหารที่ประณีต ฉันแล้วๆ เพิ่นก็แสดงธรรมเลยบัด แสดงธรรมไป แสดงธรรม พ่อแม่ก็เลยพลอยได้รับอานิสงส์ คือเข้าใจถึงพระรัตนตรัยแล้ว บรรลุโสดาบันพร้อมเด้ นั่นแหละ จั่งว่าการบวชก็เป็น ถ้าเฮาฝึกหัดปฏิบัติตนเองดีแล้ว ก็อาจสามารถที่เฮ็ดให้มารดาบิดาเนี่ยเข้าสู่พระรัตนตรัยได้อย่างต่ำ อย่างสูงก็คือบรรลุมรรคผลขั้นใดขั้นหนึ่ง ก็เป็นอันว่าชดใช้หายกรรม ว่าเขาเจ้าจั่งนิยมการบวชมาแต่กี้ว่าบวชเป็นเรื่องทดแทนบุญคุณพ่อแม่ มันก็ถืกอยู่ หากบ่แม่นทั้งเบิด ถ้าสิทั้งเบิดได้ พ่อแม่ต้องปรับใจเข้าสู่ศรัทธาโดยตนเอง แล้วก็บรรลุธรรมโดยการลูกนั่นแหละ ชักจูงชักนำไป เขาเจ้าเลยนิยมมาแต่กี้ นี่ก็เป็นเรื่องหนึ่ง สำหรับผู้บวชโดยศรัทธา แล้วก็สามารถเฮ็ดให้พ่อแม่เนี่ยเกิดความศรัทธาได้ ลูกเศรษฐีเนาะ มีลูกชายผู้เดียว ก็หวังไว้แค่นั้นแหละ ว่าจะให้ลูกนั่นได้เมียได้ลูก สืบศักดิ์ สืบไอ้ทรัพย์สมบัติไปซื่อๆ แต่ว่าเพิ่นกลับมองเห็น เล็งเห็นข้ออรรถข้อธรรมที่เพิ่นฟังจากพระพุทธเจ้า ความเกิดย่อมมีความชราลากไป ความเกิดย่อมมีความเจ็บไข้ได้ป่วยลากไป ความเกิดย่อมไม่พ้นที่สุดแห่งความตาย ทรัพย์สมบัติทั้งหลายที่มีอยู่มากมายเพียงใดก็ช่าง ไม่อาจสามารถนำไปในปรโลกนี้ได้ ธรรมสี่ข้อที่พระพุทธเจ้าแสดง เพิ่นก็แสดงต่อจากคำของพระพุทธเจ้านี่แหละ โลกนี้หาความจีรังยั่งยืนไม่ได้ โลกนี้มีความผันแปรอยู่เสมอ สุดท้ายแล้วบ่มีสิ่งใดที่สิคงทนและถาวร โลกนี้เป็นของว่างเปล่า นั่นแหละ พ่อแม่ก็เลยบรรลุโสดาบันนำ เรียกว่าการบวชมันก็เป็นการทดแทนบุญคุณพ่อแม่นำได้อยู่ หรือการบวชที่ว่าเป็นห่วงพ่อแม่ ปู่ย่าตายายผู้เลี้ยงมา การบวชอันนี้ก็สามารถเลี้ยงพ่อเลี้ยงแม่ได้ พุทธเจ้าอนุญาตเต็มที่อีกต่างหาก จักบ่ล่ะ บ่แม่นว่าบวชเลี้ยงพ่อเลี้ยงแม่บ่ได้ ยกเอามารดาและบิดาขึ้นไว้เป็นที่หนึ่งเด้อ หลายๆ คนห่วงพ่อห่วงแม่ก็เอามาอยู่นำโลด เป็นหยัง ยากหยัง พุทธเจ้าหังอนุญาตบิณฑบาตได้ก่อนหมู่นี่ ให้พ่อให้แม่ก่อน เลือกสิ่งที่ดี สิ่งที่ประณีตประเสริฐ ให้พ่อให้แม่น่ะกินก่อนนะ มันก็เป็นธรรมะในตัวอยู่แล้ว เป็นการเสียสละ ความเห็นแก่ตัวอีกอย่างหนึ่ง เป็นการกตัญญูอย่างหนึ่ง นั่นแล้ว ที่ว่าหยังแม้แต่ชีวิตก็ยังให้ได้นี่ คุณเพิ่นบอก มันเป็นธรรมดาบ่ และจั่งว่าการบวชเป็นการชดเชยบุญคุณพ่อแม่บ่ เป็น เป็นหยังสิบ่เป็น อย่างน้อยๆ พ่อแม่ก็ดีใจว่าลูกผู้ได้บวช นี่คือน้อยๆ น้อยสุดๆ แล้วก็อีกเรื่องหนึ่งก็คือ ความอิจฉาริษยาที่เคยมีมาในอดีตชาติการก่อนของพระนางโรหิณี พระนางโรหิณีเป็นน้องสาวของพระอนุรุทธะ ตามปกติแล้วพระอนุรุทธะมีน้องสาวคนหนึ่ง สิเป็นคนที่มีความคุ้นเคยสนิทสนมกัน ปกติโดยตอนที่เพิ่นบ่ทันได้ป่วย นางโรหิณีบ่ทันได้ป่วยนี่ ว่าตั้งแต่อันพระอนุรุทธะกลับมาบ้านมาเมืองเนี่ย เข้าหาโลด เข้าหาคุยนั่นคุยนี่ จ๊อกๆ แจ๊กๆ ไปเรื่อย ตามภาษาพี่น้องนั่นแหละ แต่ว่านี่อกุศลมันให้ผล นางโรหิณีเกิดป่วย เป็นโรคเริม ก็เป็นภาษาบ้านเฮา เป็นโรคเรื้อน อกุศลมันให้ผลแล้ว ปกติแล้วลาวเป็นคนงาม เป็นผู้งาม มีผิวพรรณดี แต่ว่าอกุศลให้ผล เพราะความประมาทเลินเล่ออยู่อันหนึ่ง บ่ภาวนานั่นเอง อกุศลเลยให้ผลได้ในขณะนั้น เลยเกิดกลายเป็นคนที่เกาไปตามแข้งตามขา ตามเนื้อตามตัว เกิดเปื่อยไปตามตนตามตัว คันเป็นหนองน้ำเลือดน้ำหนองไหล แล้วก็คันเป็นผื่นเป็นหยัง คือขี้เหี้ยนนี่แหละ ภาษาโบราณตะกี้ว่าโรคเริมก็ว่า ขี้เหี้ยนก็ว่า จั่งซั้น มีการครั้งหนึ่งที่พระอนุรุทธะเพิ่นกลับมาในเมืองกบิลพัสดุ์นั่นแหละ ปกติแล้วคือเห็นน้องสาวสิออกรับหน้าก่อนหมู่ แต่ว่ามื้อนั้นบ่เห็น ถามไผก็ว่านางบ่สบาย ก็เลยให้คนใช้ไปเอิ้นมา แต่ว่าก็บ่ออกมา เพราะว่าอาย มีความอาย แล้วก็ผู้เป็นพ่อนั่นน่ะ ก็อธิบายให้ฟังว่าหมอที่เก่งกาจสามารถมาทางใดก็ช่าง บ่อาจสามารถสิรักษาหายได้เลย แม้ขนาดว่าหมอชีวกนั่นก็บ่อาจสามารถรักษาหายได้ นี่คือโรคกรรม มันรักษาบ่ได้ ต้องอาศัยกรรมแก้กรรม ที่เป็นอกุศลกรรม ต้องเอากุศลกรรมแก้ พระอนุรุทธะเพิ่นก็เป็นผู้เลิศทางทิพยจักขุอยู่แล้ว เพิ่นก็เล็งเบิ่ง เพิ่นก็รู้แล้ว อ๋อ แบบนี้แบบนี้นี่เอง หมายถึงว่านางคนนี้ ในสมัยชาติกาลก่อนนั้น เป็นคนอิจฉาริษยาหญิงนางรำ เห็นเขางาม เห็นเขาฟ้อน แต่เห็นคนนิยมเขา ก็เลยเอาหมากหมามุ่ยตำแย เอาหมากตำแยนั่นน่ะ ให้คนใช้ไปย่องใส่ในบ่อนที่นอนของเขาเอง เขาก็เกิดคันคายเกา มีเลือดออก นั่นแหละ ตัวเองก็สะใจดีใจตบมือแป๊กๆ ว่าเฮ็ดให้เขาเสียโฉมเสียรูปร่างได้ ซั่นนี่แหละ แนวว่ากรรมตัวนี้มันมาให้ผล ระอนุรุทธะก็เลยบอกว่า เธอมีเครื่องประดับประดามากมายเพียงใด ขนออกมาขาย แล้วก็นิมนต์หมู่ภิกษุสงฆ์ทั้งหลายมาเลี้ยงตลอดระยะเวลา 1 เดือน เป็นเดือนพุ้นเด้ ต้องอังคาส หรือว่าเข้าไปถวายอาหารแด่หมู่ภิกษุสงฆ์ทั้งหลาย เฮ็ดอยู่จั่งซั้นเป็นเดือน ต้องอดต้องทนเอาเด้ แนวมื้อนี้ บ่แม่นแก้กรรมหรือว่านี่ เดี๋ยวนี้ เดี๋ยวนี้เข้าเด้ คือพวกเฮามาฝึกหัด แต่ว่าป่วย อยากเซาเดี๋ยวนี้ อยากให้เพิ่นเป่าเพี้ยงบาดเดียวเซา อยากให้เพิ่นเป็นจั่งซี้ บ่แม่นเด้อ ค่อยๆ เฮ็ดไป ตัวเองสร้างมามากแล้ว จั่งบอกว่าแต่ละคน โลกกรรมเป็นของแก้ยาก ถ้าแก้ถูกก็ง่าย ในมื้อสุดท้ายในเต็มเดือนนั้นเลย พระอนุรุทธนะก็เลยบอกนิมนต์มาว่า ได้โปรดสงเคราะห์อนุเคราะห์แก่อันน้องหญิงของผู้ข้าด้วยเถิด พระเจ้าก็เล็งเบิ่งแล้ว ก็มา พระพุทธเจ้าก็เลยมารับนะ แล้วก็เลยเทศนาธรรมอันนี้แหละให้ฟัง เทศนาธรรมนี่แล้ว ก็คือว่านี่แหละ คำเว้าพุทธเจ้าเป็นคำเว้าที่เป็นจริง มารับอาหารบิณฑบาต เพิ่นก็เทศนาธรรมแล้ว นางโรหิณีก็บรรลุพระโสดาบัน ขอโรคในกายของนางจงหายเถิด ก็หายในมื้อนั้นขณะนั้น ตามสุดปาก ผิวพรรณก็เป็นดุจดังทองคำขึ้นมาคือเก่า ลักษณะนั้น คือว่าคำว่ากรรม อกุศลกรรม ถ้ากุศลของพวกเฮานี่มันขาดหายไปแล้ว ระวังอกุศลมันสิให้ผลในตอนนั้น นี่แหละเพิ่นจั่งเน้นย้ำพวกเฮานะว่า สัพพะปาปัสสะ อะกะระณัง กุสลัสสูปะสัมปะทา นี่ คือว่าจงทำจิตให้ขาวรอบ ปลอดจากการคิดถึงสิ่งที่ทำให้กังวลเร่าร้อนเถิด เรียกว่าอกุศล จงคิดถึงแต่สิ่งที่ทำให้ตัวเองนั้นสงบเย็นใจ คิดอยากให้ทาน คิดอยากช่วยเหลือคน คิดอยากสวดมนต์ คิดอยากมาวัด คิดอยากภาวนา นี่เรียกว่ากุศล เพิ่นให้คิดตัวนี้ไว้เรื่อยๆ แม้นบุคคลทั้งหลายจะนินทาว่าร้ายเธอเช่นไร จงพยายามหาเครื่องอยู่แห่งใจของพวกเธอทั้งหลาย โดยการทรงฌานเจริญฌานนี่แหละ เรียกว่ารักษากุศลเอาไว้ ให้มันตั้งมั่น บ่ให้บาปกรรมอกุศลมันให้ผลในขณะที่เฮาเผลอ เปรียบดุจดังว่าคือนางโรหิณีนี่ ลาวก็มีช่วงเผลอไปอยู่เด้ เพราะว่าหยัง ลาวงาม ผู้ใดน้องผู้นี้ย้องก็แต่งโตทาปากไปกว่าเก่าอีก นั่นแหละ อกุศลเลยเข้าครอบงำ มันก็เลยเกิดผลแห่งกรรมตัวนั้นให้ เลยเกิดกลายเป็นโรคขี้เฮื้อน โรคเริม โรคเรื้อน ก็ว่าไป พุทธเจ้าก็เลยเน้นตัวนี้ ให้ทุกคนทรงอารมณ์มันเป็นกุศล รักษาสิ่งที่เป็นกุศล สร้างประโยชน์ต่อโลก สร้างประโยชน์ทั้งมนุษย์และอมนุษย์ทั้งหลาย คือเฮาอยากฟังธรรม อยากปฏิบัติธรรม อยากสวดมนต์บทนั้นบทนี้ได้ อยากให้ทาน อยากช่วยเหลือคนนั้นคนนี้ หรือวางจิตไปในทางเห็นผู้อื่นตกทุกข์ได้ยาก เกิดความสลดใจสังเวช เกิดความเมตตา เหมือนกับว่า โอ้ แต่กูเป็นแนวนี้เนาะ นะ ก็เกิดความเมตตาสงสารซึ่งกันและกัน คิดไปในทางช่วยเหลือ คิดไปในทางมุทิตา บ่อิจฉาริษยา ยินดีร่วมกัน คิดไปในทางเห็นโลกเป็นของว่าง เห็นโลกเป็นอนิจจัง เป็นทุกข์ เห็นโลกบ่ควรถือเอา เห็นโลกเป็นของน่าเบื่อหน่าย น่าเกลียดชังรังเกียจ เห็นตัณหาอุปาทานของเจ้าของเองนี่แหละ ที่เที่ยวมาเหตุเกิดกับโลก ก็วางจิตเป็นกลางอุเบกขาได้ และที่พระพุทธเจ้าเพิ่นโอวาทปาติโมกข์เนี่ย เพิ่นเน้นย้ำให้พวกเฮาคิดถึงเฉพาะที่มันเป็นกุศล คำว่ากุศลก็คือคิดแล้วบ่เดือดร้อนในขณะที่คิด ก่อนคิด หลังคิด หรือในขณะที่คิด บ่เดือดร้อน บ่เร่าร้อน บ่กังวล สิ่งที่เฮาคิดแล้ว กระทำแล้ว บ่เดือดร้อนหวั่นไหว คิดอยากมาทำบุญทำทานหม่องหั้นหม่องนี้ คิดอยากสวดมนต์ คิดอยากได้หนังสือธรรมะไปท่อง หรือเอาไปแปลคำแปลนั่นนี่เด้ คิดอยากฟังธรรมองค์นั้นองค์นี้ คิดอยากเข้าวัดปฏิบัติธรรม คิดอยากให้ทาน คิดอยากรักษาศีล เนี่ย เรียกว่ากุศล คิดแล้วทั้งหลายเหล่านี้สบายใจ แต่ว่าทุกคนนำไปพิจารณาเอาเอง บุญกับบาปมันสิคนละกระเป๋ากัน มันคือคนละฝั่ง บ่แม่นสิเอาบุญไปล้างบาปได้ นั่นแหละ ฉะนั้นเพิ่นถึงว่าทำบุญหนีบาป บาปก็อยู่เหมือนเดิม 50 กับ 50 เหมือนกันนี่ อันนี้บาป อันนี้บุญ แต่เฮาทำบุญมากขึ้น มากขึ้น มากขึ้น บาปอกุศลก็นำบ่ทันเอง หลายขึ้น หลายขึ้น เกิดกลายเป็นละบุญไปเลยบาดนี้ บ่ปรารถนาอีกแล้ว นั่นแหละ ละบุญไปเลย เดี๋ยวมันสิมาอโหสิกรรมซึ่งกันและกัน กับสิ่งที่เฮากระทำไว้ บุญที่เฮาทำไว้หลายๆ เฮาบ่เอาอีกแล้ว มันก็สิมากระจายส่งคืนแก่สิ่งที่เฮาเคยทำผิดพลาดไว้นั่นเอง นั่นแหละ ทำดีโดยบ่เอาดี เรียกว่าละบุญว่า ถึงว่า เฮ็ดไปเถอะ เวลามันเต็มมันพอแล้ว มันจางคายเอาเองดอกนะ เอา พอละ